తెచ్చుకుంటాడు. అయితే ఈ పాపం ఎప్పుడు క్షమించబడుతుంది అని అంటే దేవుని యొద్ద పాపము క్షమాపణ పొందాలి. ప్రభువా నా పాపమును క్షమించుమని చెప్పినప్పుడు దేవుడు మన పాపములను క్షమించి సమస్త దుర్నీతి నుంచి మనల్ని విడిపించి మనకు నిత్య జీవమును అనుగ్రహిస్తారు. ప్రియులారా, చక్కని కరపత్రికలు మన మధ్యలో దైవజనులు పంచుతున్నారు. కరపత్రికలు స్వీకరించండి. ప్రభుని యేసును రక్షకుడిగా అంగీకరించండి. మనము నిత్య సంతోషము కలిగి ఉండాలని దేవుడు మనందరి పాప శిక్షను తన కుమారుడైన క్రీస్తు మీద వేసి మనలను దేవుడు తనతో సమాధానపరుచుకొని ఉన్నారు. కనుక ప్రియులారా, ఈ సమాధాన సువార్తను విశ్వసించిన వారు నిత్య జీవమునకు వారసులవుతారు. కనుక నిత్య జీవము అనంటే మనిషి ఆత్మకు మరణము లేని స్థలములో దేవుడు పరలోకంలో మన జ్ఞాపకం చేర్చుకుంటారు గనక ఈ లోకములో ఉండగానే మనమందరం పాప క్షమాపణ పొంది ప్రభు అయిన యేసు క్రీస్తు వారి శిలువ బలియాగమును విశ్వసించినట్లయితే ఆ శిలువ మాను మీద ప్రభు అయిన యేసు క్రీస్తు వారు మన పాపములకు వచ్చిన శిక్షను ఆయన భరించి మనల్ని క్షమించి ఉన్నారు. అంటే పాప క్షమాపణ పొందాలి, రక్షణ పొందాలి, అలాగే దేవుని సన్నిధిలో పరలోక రాజ్యము కొరకు నిరీక్షణ కలిగిన వారమై మనం ఆయన రాజ్యము కొరకు ఎదురు చూడాలి. ఈ లోకమే శాశ్వతం కాదు ప్రియులారా. మన కళ్ళ ముందు అనేక మంది అనారోగ్యంతో చనిపోతూ ఉంటారు. కొంతమంది అకాల మరి ప్రమాదవశాత్తు రోడ్డు ప్రమాదాల ద్వారా చనిపోతూ ఉంటారు. కొంతమంది అనారోగ్యం చేత చనిపోతూ ఉంటారు. మరి వారు ఎక్కడికి వెళ్ళారని మనం ఆలోచన చేస్తే వారందరూ ఒక స్థలానికి వెళ్ళిన వారుగా ఉంటున్నారు. మనం అందరం దేవుని యొద్ద నుంచి వచ్చాం. పిల్లల పాప క్షమాపణ పొందకపోతే చాలా ప్రమాదకరమైన మరి పరిస్థితి ఎదుర్కోవాల్సి ఉంటుంది. అదేమిటంటే నరకము. ప్రియులారా, దేవుడు లేని చోటు. మనమందరం దేవుని యొద్ద నుంచి వచ్చాము కదా. ఇప్పుడు మనం దేవుని యొద్దకు వెళ్ళాలి అని అంటే పాప క్షమాపణ మనం పొందాల్సి ఉంటుంది. కనుక అందరూ ప్రభువైన యేసును రక్షకుడిగా అంగీకరించి ఆయన నామములో పశ్చాత్తాపడి ఆయన నామములో రక్షణ పొందండి. ప్రభువు మీ కుటుంబంలో దీవించునుగా. మన మధ్యలో పిట్టబండలో దేవుని సేవ చేసిన దైవజనులు యాకోబయ్య గారు ఈ సమయంలో మన కొరకు ప్రార్థన చేస్తారు. గ్రామంలో ఉన్న ప్రజల రక్షణ కొరకు, మరి వారి పనులు దీవెన కొరకు, పాడి పంటలు పశువులు దీవెన కొరకు మన మధ్యలో దైవజనులు యాకోబయ్య గారు ప్రార్థన చేస్తారు. గ్రామంలో ఉన్న చంటి పిల్లల కొరకు ప్రార్థన చేస్తారు. అయ్యగారు. హల్లెలూయా, ప్రైజ్ ది లార్డ్, హల్లెలూయా, ప్రైజ్ ది లార్డ్. ప్రార్థన చేస్తున్నామండి. కళ్ళు వంచండి, కళ్ళు మూసుకోండి, ప్రార్థన చేస్తున్నామండి.